করোনার অবস্থা বুঝিয়া দুনিয়ার আরো কয়েকটা দেশর লগে বাংলাদেশরেও রেড লিস্টো হারাইছে ব্রিটেনে, যে কারণে বাংলাদেশ থাকি কুনু প্যাসেঞ্জার হিদেশো গেছে, তানরে 10 দিনর হোটেল কোয়ারেন্টিন করাউ লাগের। ইকানো খরচ অয় 2285 পাউন্ড। টেকায় ভাঙ্গাইলে ইকটা প্রায় 3 লাখ। হোটেল কোয়ারেন্টাইনো থাকা আর খরচ বেশি অওয়ায় বিপদো পড়ছইন সিলেট বেড়ানিত আওয়া প্রায় 6000 প্রবাসী। একউ লাখান নানান ভার্সিটিত ভর্তি অওয়া ছাত্রছাত্রীনও কোয়ারেন্টিনর কারণে যাইতা পাররা না হিদেশো। ই অবস্থা বিবেচনায় ব্রিটেন সফরো গিয়া বাংলাদেশরে রেড লিস্ট থাকি বাদ দেওয়ার লাগি হউ দেশর সরকাররে অনুরোধ জানাইছইন পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেন। ই ব্যাপারে তাইন ব্রিটেনর পররাষ্ট্রমন্ত্রী ডমিনিক রাবর লগেও মাতছইন। ব্রিটেন আর বাংলাদেশর করোনা পরিস্থিতি কিছুটা বালা অওয়ায় দেশো বেড়ানিত আইছলা কয়েক হাজার প্রবাসী। এর মাঝে বউতউ হিরবার ফিরতও গেছইন গিয়া। ইবায়দি আখতা করি বাংলাদেশ সরকারে দুনিয়ার নানান দেশো করোনা পরিস্থিতি খারাপ অই যাওয়ায় কয়েকটা দেশরে রেড লিস্টো হারাইছে ব্রিটেনে। রেড লিস্টর দেশ ইগুন থাকি কেউ ব্রিটেন গেলে তানরে 10 দিন হোটেল কোয়ারেন্টাইন করতে অইবো। পয়লা হোটেল কোয়ারেন্টিনর খরচ 1750 পাউন্ড ধরা অইলে ইদানিং ইকটা বাড়াইয়া 2285 পাউন্ড করা অইছে। ব্রিটেনো ফিরত গিয়া হোটেল কোয়ারেন্টাইনো থাকার সময় বউতে নানান জাতর কষ্ট কররা। হোটেলর পরিবেশ, খানিদানি আর হেলথ সার্ভিস লইয়া বউত মানুষ নারাজ। এর মাঝে কোয়ারেন্টাইন খরচ বাড়ানিয়ে চাপ আরো বেশি বাড়ছে। পরিবার লইয়া বেড়ানিত আওয়া বউত প্রবাসী অখন হোটেল কোয়ারেন্টাইনর ডরে হিদেশো ফিরত যাইরা না। সিলেটো আটকা পড়া কয়জন প্রবাসীয়ে জানাইছইন, করোনা আরম্ভ অইছে থাকি প্রবাসী বাংলাদেশি অকলর শান্তি নাই। পয়লা দেশো আইয়া 14 দিন শক্ত কোয়ারেন্টাইন করা লাগছে। শক্ত কোয়ারেন্টাইন অওয়ায় বউত কষ্ট অইছে তারার। এর বাদে কোয়ারেন্টাইনর নিয়মও থুড়া ঢিলা অইয়া বউতে তারার পরিবার লইয়া দেশো আইছইন। গেছে এপ্রিল মাসো করোনা ছিতরানি বাড়ি যাওয়ায় ব্রিটেনো ফিরত গেলে 10 দিনর হোটেল কোয়ারেন্টাইন করার হুকুম দেওয়া অইছে। পয়লা হোটেল কোয়ারেন্টাইনর খরচ 1750 পাউন্ড থাকলেও এর বাদে আরো 1100 পাউন্ড বাড়ানি অইছে। টেকা পয়সার সমস্যা থাকায় বউতে পরিবার লইয়া ফিরত যাইতা পাররা না। এর লগে টিকার সমস্যাও আছে। ব্রিটেন সফরো গিয়া বাংলাদেশরে রেড লিস্ট থাকি বাদ দেওয়ার লাগি অউ দেশর সরকাররে অনুরোধ জানাইছইন পররাষ্ট্রমন্ত্রী ডাক্তার এ কে আব্দুল মোমেন। অখন ব্রিটেন সরকারর সিদ্ধান্তর অপেক্ষাত আছইন বউত মানুষ। হোটেল কোয়ারেন্টাইনর শর্ত বাদ দিলে সিলেট থাকি বউত মানুষ হিথ্রোর ফ্লাইট ধরবা করি জানাইছইন। ইবায়দি হোটেল কোয়ারেন্টাইনর খরচ বেশি বাড়ায় ভিসা পাইয়াও বউত ছাত্রছাত্রীন পড়ালেখার লাগি হিদেশো যাইতা পাররা না। সেপ্টেম্বর সেমিস্টারো যারার ক্লাস আরম্ভ অইছে, তারা আছইন বেশি চিন্তাত।